안녕하세요 저는 민트입니다 아 민트 네 제 진짜 이름은 꿈밭 펀빠위 워라군 입니다 이름이 지금 뭐라 그랬죠 꿈밭 펀빠위 펀빠위 워 워 라 워라 군 군 네 탈꾼 사람들이 이름부터 불러요 제 이름은 꿈밭 펀빠위 워 라 군은 성 이름부터 성이 긴데요 네 탈꾼은 성이 긴으면 좋은 것 같아요 네 마지막 한 번 제 이름을 불러주세요 이거 네 쿵팟 펀빠위 워 라 군 펀빠위 워 라 군 네 아 이제까지 이름 되었고요